హాయ్ ఫ్రెండ్స్, నా పేరు రాజు. మీరు చూస్తున్నారు రాజు టెక్ ఫ్యాక్ట్స్ యూట్యూబ్ ఛానల్. ఈ వీడియోలో మనం డెల్ వైర్లెస్ కీబోర్డ్ అండ్ మౌస్ ఈ బాక్స్ని అన్బాక్సింగ్ చేసి ఎలా ఉంది, ఏంటి, దీంట్లో ఏమేమి కంటెంట్స్ వస్తున్నాయి, బిల్డ్ క్వాలిటీ ఎలా ఉంది, ఎవ్రీథింగ్ అయితే ఈ వీడియోలో డిస్కస్ చేద్దాం. అయితే దీన్ని నేను 1400కి ఫ్లిప్కార్ట్ నుంచి ఆర్డర్ చేశాను. అయితే ఒక్కొక్కసారి ఏదైనా ఆఫర్స్ ఇచ్చినప్పుడు ఇది 1100 కూడా దొరుకుతుంది. సో మీరు ఏదైనా ఆఫర్స్ ఇచ్చినప్పుడు 1100 ప్రైజ్లో అయితే ఖచ్చితంగా తీసుకోదగ్గదే అని చెప్తాను. ఫ్లిప్కార్ట్లో కానీ అమెజాన్లో కానీ ఏదైనా ఆఫర్స్ ఇచ్చినప్పుడు ఇది 1100 ప్రైజ్లో అయితే దొరుకుతుంది. సో ప్రజెంట్ నేనైతే 1400కి దీన్ని ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. సో ఇప్పుడు దీన్ని ఓపెన్ చేసి ఎలా ఉంది, ఏంటి, ఏమేమి కంటెంట్స్ వస్తున్నాయి, ఎవ్రీథింగ్ అయితే ఈ వీడియోలో డిస్కస్ చేద్దాం. అలాగే దాంతోపాటు ఇందులో మనకి మౌస్ కీబోర్డు రెండు కూడా ఇందులోనే ఉంటాయన్నమాట. బాక్స్ మీద చూసినట్లయితే ఇక్కడ డెల్ అని మెన్షన్ చేసి ఉంది. అలాగే ఇక్కడ కీబోర్డు, మౌస్ రెండు పిక్చర్స్ కూడా దీని మీద ఇవ్వడం జరిగింది. నెక్స్ట్ మనం ఇటు సైడ్ చూసినట్లయితే డెల్ వైర్లెస్ కీబోర్డ్ అండ్ మౌస్ అని ఇక్కడ మెన్షన్ చేశారు. అలాగే ఇక్కడ KM117 అని మోడల్ నెంబర్ అయితే ఇచ్చారు. ఇది డెల్ KM117 వైర్లెస్ కీబోర్డ్ అండ్ మౌస్. సో దీన్ని అన్బాక్సింగ్ అయితే చేద్దాం. ఇక్కడ మనం చూసినట్లయితే KM117 అని చెప్పి ఇక్కడ మోడల్ నెంబర్ అయితే ఇచ్చారు. అలాగే ఇక్కడ ఒక AA బ్యాటరీ, అలాగే 2 AAA బ్యాటరీస్ ఇందులో ఉన్నట్టుగా ఇక్కడ మెన్షన్ చేశారు. అలాగే ఇటు సైడ్ మనకి డెల్, అలాగే మౌస్ కీబోర్డ్ పిక్చర్స్. అలాగే ఇటు సైడ్ మనకి అంతా చైనీస్లో ఉంది, మనకి చైనీస్ అండ్ ఇంగ్లీష్లో అయితే ఉంది. ఇక్కడ బాక్స్ మీద MRP ప్రైస్ అయితే ఇచ్చారు 1699, అంటే 1700 అయితే దీని మీద ప్రైస్ అయితే ఉంది. బట్ ఇది నేను 1400కి బుక్ చేశాను. ఒక్కొక్కసారి ఆఫర్లో ఫ్లిప్కార్ట్లో కానీ అమెజాన్లోని 1100కి అయితే దొరుకుతుంది. సో ఇంక లేట్ చేయకుండా దీన్ని ఓపెన్ చేసి ఎలా ఉంది ఏంటి ఒకసారి చూసేద్దాం. సో నెక్స్ట్ మనం చూసినట్లయితే చుట్టూరు ఇంకేమీ లేదు. సో దీన్ని ఓపెన్ చేద్దాం. సీల్ అయితే బ్రేక్ చేశాను. ప్యాకింగ్ ఓపెన్ చేయగానే ఇక్కడ మనకి కీబోర్డ్ అయితే ఇచ్చారు. అలాగే ఇక్కడ మౌస్ ఉంది. అలాగే ఇందులో మనకి బ్యాటరీస్ ఉన్నట్టుగా కనిపిస్తుంది. ఒకసారి తీసి చూద్దాం. సో ఇక్కడ కీబోర్డ్ ఒకటి ఉంది. సో దీని పక్కన పెడదాం, ఇంకా ఏమేమి కంటెంట్స్ వస్తున్నాయో చూద్దాం. ఇది మనకి వారంటీ కార్డ్ అండ్ మాన్యువల్. సో ఇది మీరు చదవాలనుకుంటే చదువుకోవచ్చు. చాలా పెద్దగా అయితే ఉంది. సో చాలా పెద్ద పేపర్ అయితే ఇచ్చారు. సో ఇది మీరు కావాలంటే చదువుకోండి, మీరు కావాలనుకుంటే చదువుకోవచ్చు, లేదా పక్కన పెట్టండి. దాంట్లో పెద్ద ఇన్ఫర్మేషన్ అయితే ఏముండదు. అలాగే సింపుల్గా ఇక్కడ క్విక్ స్టార్ట్ గైడ్ అని ఒకటి ఇచ్చారు. సో దీని మీద పిక్చర్స్ తోటి ఎలాగా ఇన్సర్ట్ చేయాలి, బ్యాటరీస్ ఎలా వేయాలి, అలాగే దీన్ని ఎలా యూస్ చేయాలి అన్న దానిపై దీంట్లో అయితే ఎవ్రీథింగ్ డీటెయిల్గా పిక్చర్స్ తోటి మెన్షన్ చేయడం జరిగింది. సో ఇది మీరు ఒకసారి చూడండి. నెక్స్ట్ మనకి మౌస్ అయితే ఉంది. ఇంకా మనం చూసినట్లయితే బాక్స్లోనే మనకి బ్యాటరీస్ కూడా ప్రొవైడ్ చేస్తున్నారు. ఇది కూడా ఒక మంచి విషయం అని చెప్పుకోవచ్చు. ఒక AA బ్యాటరీ, అలాగే 2 AAA బ్యాటరీస్. దీన్ని మనం ఎక్కువగా గడియారాల్లో యూజ్ చేస్తాం. అలాగే ఇవి వచ్చేటప్పటికి మనం టీవీ రిమోట్స్లో అవి యూజ్ చేస్తాం కదా, వీటిని AAA బ్యాటరీస్ అంటాం. అది ఇది వచ్చేటప్పటికి పెద్ద బ్యాటరీ, ఇది మనం గడియారాల్లో వాడతాం కదా, దీన్ని మనం AA బ్యాటరీ అంటాం. నెక్స్ట్ మనకి రిసీవర్ అయితే ఇచ్చారు. ఇది చాలా ఇంపార్టెంట్. మన డివైస్ కనెక్ట్ చేయాలంటే దీని ద్వారానే కనెక్ట్ చేయాలి. ఒక రిసీవర్ అయితే ఇవ్వడం జరిగింది. సో ఇది చాలా ఇంపార్టెంట్. ఇప్పుడు ఈ మౌస్, కీబోర్డు ఈ రెండింటిని కూడా మన ల్యాప్టాప్కి కానీ కంప్యూటర్ కానీ కనెక్ట్ చేయాలంటే ఇది మాత్రం కంపల్సరీ కావాలి. సో ఇక్కడ మీరు ఈ 2 కీబోర్డు, మౌస్ బాగానే పనిచేసినప్పటికీ కూడా రిసీవర్ పని చేయకపోతే ఈ 2 కూడా పోయినట్టే చెప్పుకోవాలి. సో నెక్స్ట్ మనం ఇవన్నీ పక్కన పెట్టేసి సో ప్రోడక్ట్స్ ఎలా ఉన్నాయనేది ఒకసారి చూసేద్దాం. సో అంతే, బాక్స్లో ఇంకేమీ లేవు, అంతా ఎంటీ బాక్స్. సో ఇవన్నీ పక్కన పెట్టేద్దాం. ఇవన్నీ పక్కన పెట్టి ఇప్పుడు ప్రోడక్ట్స్ ఎలా ఉన్నాయనేది ఒకసారి చూద్దాం. ఫస్ట్ ఇంప్రెషన్ అయితే బాగుందని చెప్పుకోవచ్చు. అలాగే ఇక్కడ మనకి స్టాండ్స్ కూడా ఇచ్చారు. మనం కింద మనకి స్టాండ్స్ అయితే ఇచ్చారు. ఇప్పుడు మనం దీన్ని ఎవ్రీథింగ్ డీటెయిల్గా అయితే చెక్ చేద్దాం. ఇది మనకి కీబోర్డు, అలాగే ఇది మౌస్, అలాగే ఒక రిసీవర్ అయితే ఇచ్చారు కదా. ఈ 3 ఒకసారి క్లోజ్అప్లో ఒకసారి చూసేద్దాం. ఇప్పుడు మనకి బ్యాటరీస్ అయ్యా ఎలా ఇన్సెట్ చేయాలనేది మీకు అయితే క్లారిటీగా చూపిస్తాను మీకు. సో ఫైనల్గా ఒక కీబోర్డు, ఒక మౌస్, అలాగే ఒక రిసీవరు, అలాగే మనకి ఒక 3 బ్యాటరీస్ అయితే ఇందులో ఇవ్వడం జరిగింది. 2 AAA బ్యాటరీస్, ఒక AA బ్యాటరీ. ఈ AA బ్యాటరీ ఉంది కదా, దీన్ని మనం మౌస్లో పెట్టాల్సి ఉంటుంది. అలాగే ఈ 2 AAA బ్యాటరీస్ని మనం కీబోర్డ్లో పెట్టాల్సి ఉంటుంది. ఎలా ఇన్సెట్ చేయాలన్నది కూడా నేను చెప్తాను. ఇది రిసీవరు. దీన్ని మనం ఏ డివైస్కి కనెక్ట్ చేస్తే ఆ డివైస్కి ఇది వర్క్ అవుతుంది.
ఇది మీ యొక్క ల్యాప్టాప్ యొక్క యూఎస్బి పోర్ట్ ఏదైతే ఉంటుందో అందులో దీన్ని పెట్టాల్సి ఉంటుంది. లేదంటే మీ యొక్క కంప్యూటర్ యూఎస్బి పోర్ట్లో ఏ డివైస్కి దీన్ని కనెక్ట్ చేస్తే ఆ డివైస్కి ఈ కీబోర్డు అలాగే మౌస్ రెండు కూడా వర్క్ అవుతాయి. రెండింటికి కలిపి ఒకటే రిసీవర్. ఒకవేళ మీరు ఈ మౌస్ని కీబోర్డ్ని మీ యొక్క మొబైల్ కనెక్ట్ చేయాలనుకుంటే మీ మొబైల్ టైప్ సి పోర్ట్ తోటి వస్తుంటే టైప్ సి టు యూఎస్బి కనెక్టర్ ఇది. దీన్ని అయితే మీరు కొనుక్కోవాల్సి ఉంటుంది. ఈ టైప్ సి టు యూఎస్బి కనెక్టర్ దీనికి ఈ యూఎస్బి పోర్ట్లో మనకి ఈ రిసీవర్ అన్నది మనం పెట్టిన తర్వాత దీన్ని మీ యొక్క మొబైల్కి కనెక్ట్ చేసినట్లయితే ఇది మీ మొబైల్కి పనిచేస్తుంది. అలాగే మీ మొబైల్ మైక్రో యూఎస్బి తోటి వస్తుంటే ఇది మైక్రో యూఎస్బి పోర్ట్ అదే ఛార్జింగ్ పిన్ ఉంటుంది కదా, దానికి దీన్ని కనెక్ట్ చేసి ఇది యూఎస్బి పోర్ట్ కనెక్టర్ అనమాట. మైక్రో యూఎస్బి టు యూఎస్బి పోర్ట్ కనెక్టర్. దీన్ని మనం మీ యొక్క ఫోన్ మైక్రో యూఎస్బి తోటి వస్తుంటే ఇది మీ యొక్క ఫోన్ ఛార్జింగ్ పిన్కి పెట్టినట్లయితే దీన్ని రెండో సైడు ఇక్కడ మనకి యూఎస్బి పోర్ట్ ఉంది కదా, ఇందులో మనకి దీన్ని జాగ్రత్తగా ఇన్సర్ట్ చేసి మీ యొక్క ఫోన్కి కనెక్ట్ చేసినట్లయితే ఈ రెండు కూడా డైరెక్ట్ దానికే కనెక్ట్ అవుతుంటాయి. కొన్ని మొబైల్స్కి ఎటువంటి ఆప్షన్స్ ఆన్ చేసుకోవాల్సిన లేదు. కొన్ని మొబైల్స్లో మనకి ఓటీజీ కనెక్షన్ ప్రత్యేకంగా ఒక ఆప్షన్ అయితే ఉంటుంది, దాన్ని ఆన్ చేసుకోవాలి. దాన్ని ఆన్ చేసుకుంటేనే కానీ ఈ రెండు కనెక్ట్ అవ్వవు. కొన్ని మొబైల్స్లో డైరెక్ట్ కనెక్ట్ అవుతాయి. కొన్ని మొబైల్స్లో ఓటీజీ ఆప్షన్ అనేది ఉంటుంది, దాన్ని ఆన్ చేసుకున్నట్లయితే మీకు ఈ రెండు కూడా వర్క్ అవుతాయి. ఇది మెయిన్ రిసీవర్ అన్నమాట. దీన్ని మీరు పడేసినట్లయితే ఈ రెండు కూడా మీరు కనెక్ట్ చేయలేరు. సో దీన్ని మీరు జాగ్రత్తగా చూసుకోవాలి. దీని బిల్డ్ క్వాలిటీ గురించి మాట్లాడినట్లయితే మంచి ప్లాస్టిక్ని యూజ్ చేశారు. బిల్డ్ క్వాలిటీ అయితే చాలా బాగుంది. మౌస్ కూడా చాలా బాగుంది. దీనికి ఎటువంటి ఆన్ ఆఫ్ బటన్ అయితే ఇవ్వలేదు. బ్యాక్ సైడ్ రెండు స్టాండ్స్ అయితే ఇచ్చారు. దీన్ని మనం ఇలా పెట్టినట్లయితే మనకి స్లోప్ వస్తుంది, మనకి యూజ్ చేసుకోవడం కూడా కన్వీనియంట్గా ఉంటుంది. సో ఇక్కడ మనకి దీనికైతే మాత్రం కీబోర్డ్కి అయితే ఎటువంటి ఆన్ ఆఫ్ బటన్ ఇవ్వలేదు. సో మౌస్కి అయితే ఇక్కడ ఆన్ ఆఫ్ బటన్ అయితే ఇచ్చారు. ఇక్కడ మనకి లో బ్యాటరీ ఇండికేటర్ కూడా ఇచ్చారు. ఇది ఒక మంచి విషయం అని చెప్పుకోవచ్చు. సో ఇప్పుడు మనం క్లోజ్అప్ లుక్లో ఎవ్రీథింగ్ అయితే చెక్ చేద్దాం. బిల్డ్ క్వాలిటీ బాగుందని చెప్పుకోవచ్చు. అలాగే లెటర్స్ టైప్ చేసినప్పుడు ఏమన్నా నాయిస్ వస్తుందా లేదా అన్నట్లయితే కనుక మీకు నాయిస్ అన్నది కంట్రోల్లో ఉంది. బట్ స్పేస్ బటన్ అన్నది కొంచెం లైట్గా నాయిస్ అయితే వస్తుంది. బట్ అది చాలా కొంతమంది అయితే దాన్ని ఇష్టపడుతూ ఉంటారు. మరి అంత నాయిస్ అని కాదు, కొంచెం యావరేజ్గానే ఉంది. సైడ్స్ చూసినట్లయితే సైడ్స్ అంతా కూడా ఎంటీగానే ఉన్నాయి. లెఫ్ట్ సైడు అలాగే రైట్ సైడు మొత్తం అంతా కూడా మనకి చుట్టూరు కూడా ఎటువంటి బటన్స్ కానీ పోర్ట్స్ కానీ అలాంటివి ఏమీ లేవు. మొత్తం డౌన్లో చూసినట్లయితే ఇక్కడ డెల్ అని బ్రాండింగ్ అయితే ఇచ్చారు. అలాగే ఇక్కడ రెండు స్టాండ్స్ అయితే పెట్టారు. ఇది మనకి స్లోప్ రావడానికి అలాగే మనం యూజ్ చేసేటప్పుడు కొంచెం కన్వీనియంట్గా ఉండడానికి కూడా ఇది మనకి యూజ్ అవుద్ది. అలాగే ఫ్రంట్ చూసినట్లయితే కొంచెం లుక్ అయితే చాలా బాగుంది. నైస్ ఫినిషింగ్ తోటి వస్తుంది. ఇప్పుడు మనం దీంట్లో బ్యాటరీస్ ఎలా ఇన్సర్ట్ చేయాలో ఒకసారి చూసేద్దాం. ఇక్కడ మనకి కింద డోర్ అయితే ఉంది కదా, దీన్ని మనం ఓపెన్ చేద్దాం. ఓపెన్ చేసిన తర్వాత అందులో మనకి ఏ విధంగా బ్యాటరీ ఇన్సర్ట్ చేయాలన్నది దాంట్లో సింబల్స్ అయితే ఇచ్చారు. ఇవి బాక్స్లో ఇచ్చిన AAA బ్యాటరీస్, రెండు AAA బ్యాటరీస్. వీటిని ఇందులో ఇన్సర్ట్ చేయాల్సి ఉంటుంది. బాక్స్లో మనకి 2 టైప్స్ ఆఫ్ బ్యాటరీస్ ఇచ్చారు. అలాగే కీబోర్డ్లో ఒక రకం అలాగే మౌస్లో ఒక రకం వేయాలి. కాబట్టి మీరు కన్ఫ్యూజ్ అయితే అవ్వద్దు. మీకు రెండు పక్క పక్కన పెట్టి మీకు చూపిస్తాను. ఈ పెద్దగా ఉన్నది AA బ్యాటరీ, దీన్ని మౌస్లో వేయాలి. అలా ఈ చిన్నవి రెండు కూడా AAA బ్యాటరీస్, వీటిని మనం ఈ కీబోర్డ్లో వేయాల్సి ఉంటుంది. ఇక్కడ మీరు గమనించినట్లయితే ఇందులో బ్యాటరీస్ ఏ విధంగా వేయాలి అన్న దానిపై క్లారిటీ కోసం వీళ్ళు బ్యాటరీ యొక్క సింబల్ని, బ్యాటరీ యొక్క డయాగ్రామ్ని ఇందులో అయితే ఇచ్చారు. దాంతోపాటు ప్లస్ డైరెక్షన్ అలాగే మైనస్ డైరెక్షన్ ఏ విధంగా ఉండాలన్నది కూడా ప్లస్ మైనస్ సింబల్స్ కూడా ఇందులో ఇవ్వడం అయితే జరిగింది. మీకు కనిపిస్తున్నాయి అని అనుకుంటున్నాను. సో మనం వేయబోయే బ్యాటరీ మీద కూడా ప్లస్ మైనస్ అనే సింబల్స్ అయితే ఉంటాయి. సో అవి ఏ డైరెక్షన్లో ఉన్నాయో చూసుకొని అందులో కూడా అదే డైరెక్షన్లో మీరు పెట్టండి. ఒకటి పెట్టిన తర్వాత రెండోది కూడా సేమ్ అలాగే మీరు పెట్టాల్సి ఉంటుంది. సో మనం సక్సెస్ఫుల్గా ఈ రెండు బ్యాటరీస్ని ఇందులో ఇన్సర్ట్ చేసేసాం కాబట్టి దీని యొక్క డోర్ కూడా పెట్టేయండి. అయితే ఈ కీబోర్డ్కి ఎటువంటి ఆన్ ఆఫ్ బటన్ లేదు కాబట్టి సో మీరు మీ యొక్క రిసీవర్ని ఏ డివైస్కి అయితే కనెక్ట్ చేశారో దానికి ఆటోమేటిక్గా కనెక్ట్ అయిపోతుంది. దీనికి ఆన్ ఆఫ్ బటన్ లేదు కాబట్టి ఆల్వేస్ ఆన్లో ఉంటుందనే చెప్పుకోవచ్చు. అలాగే ఒకసారి ఫైనల్గా దీని యొక్క లుక్ అయితే చూసేయండి. నాకైతే ఫస్ట్ ఇంప్రెషన్ బాగుందని చెప్పుకోవచ్చు. అలాగే ఫ్రంట్ రైట్ సైడ్ అప్పర్ కార్నర్లో
డెల్ అండ్ లోగో అయితే ఇచ్చారు. అలాగే ఇక్కడ లో బ్యాటరీ ఇండికేటర్ కూడా ఇవ్వడం జరిగింది. లెటర్స్ కూడా క్వాలిటీ బాగున్నాయి. అలాగే నాయిస్ కూడా పెద్దగా ఏమీ రావట్లేదు. బట్ ఈ స్పేస్ బటన్ కొంచెం లైట్గా అయితే వస్తుంది. మీరు స్లోగా యూజ్ చేస్తే ఎటువంటి నాయిస్ అయితే రాదు. బట్ కొంచెం హార్డ్గా యూజ్ చేసినప్పుడు మాత్రం నాయిస్ అయితే ఖచ్చితంగా వస్తుంది. మీరు హార్డ్గా యూజ్ చేస్తే కోర్స్ ఏ కీబోర్డ్ అయినా నాయిస్ అనేది వస్తుంది అనుకోండి. అలాగే ఈ బటన్స్ యొక్క స్ప్రింగ్ యాక్షన్ కూడా బాగుందనే చెప్పుకోవచ్చు. నెక్స్ట్ మనం మౌస్ గురించి మాట్లాడినట్లయితే బిల్డ్ క్వాలిటీ మౌస్ కూడా చాలా బాగుందని చెప్పుకోవచ్చు. దీనికి కూడా కింద బ్యాటరీ డోర్ అయితే ఉంది. దీన్ని ఓపెన్ చేసి ఇందులో బ్యాటరీ అయితే వేద్దాం. ఇక్కడ మనకి ఇందాక అనుకున్న AA బ్యాటరీ ఉంది కదా, దీన్ని మనం జాగ్రత్తగా పెట్టాల్సి ఉంటుంది. అలాగే దీంట్లో మనకి ఒక ప్లాస్టిక్ స్ట్రిప్ అయితే ఇచ్చారు. ఇది మనకి ఎందుకు యూజ్ అవుద్ది అంటే మనం ఇన్సర్ట్ చేసేసిన తర్వాత మనం బ్యాటరీని ఓపెన్ చేయాలంటే మనం జాగ్రత్తగా ఓపెన్ చేయడానికి దాన్ని పట్టుకొని పైకి లాగినట్లయితే ఆటోమేటిక్గా మనకి బ్యాటరీ అన్నది బయటకు వచ్చేస్తుంది. దీంట్లో కూడా ప్లస్ మైనస్ సింబల్స్ అయితే ఇచ్చారు. దాన్ని చూసి ఇందాక ఏ విధంగా అయితే పెట్టామో అదే విధంగా ఇందులో పెట్టిన తర్వాత ఈ డోర్ అన్నది క్లోజ్ చేసేయండి. అలాగే ఇక్కడ ఆన్ ఆఫ్ బటన్ కూడా ఇచ్చారు. మీ యొక్క యూజ్ అయిపోయిన తర్వాత దీన్ని ఆఫ్ చేసేసుకుంటే దీంట్లో బ్యాటరీ లైఫ్ అన్నది కొంచెం ఎక్కువ కాలం వచ్చే అవకాశం అయితే ఖచ్చితంగా ఉందని చెప్పుకోవచ్చు. ఇది రిసీవరు, దీని మీద కవర్ అయితే ఉంది, దీన్ని తీసేయండి. నెక్స్ట్ దీన్ని మనం చాలా కేర్ఫుల్గా చూసుకోవాల్సి ఉంటుంది. ఎందుకంటే ఇందులో మెయిన్ పార్ట్ ఏదైనా ఉందంటే అది రిసీవర్ అని మనం ఆల్రెడీ డిస్కస్ చేసాం. దీన్ని మీరు కేర్ఫుల్గా ఉంచుకోండి. దీని మీద కూడా డెల్ అని మెన్షన్ చేశారు. నెక్స్ట్ మనం మొబైల్కి కనెక్ట్ చేయాలంటే కనెక్టర్ ఉండాలని స్టార్టింగ్లో మాట్లాడుకున్నాం కదా, అవే ఇవి మీకు క్లోజప్ లుక్లో ఒకసారి మళ్ళీ చూపిస్తున్నాను. ఒకటి టైప్ సి, ఇంకోటి మైక్రో USB. చూడడానికి ఈ రెండు వేరువేరుగా ఉన్న రెండిటి యొక్క పర్పస్ మాత్రం ఒకటే. నెక్స్ట్ మనం ఈ మౌస్ యొక్క బిల్డ్ క్వాలిటీ అలాగే డిజైన్ ఈ రెండు కూడా చాలా బాగున్నాయని చెప్పుకోవచ్చు. అలాగే కంఫర్ట్గా కూడా ఉంది, చాలా కంఫర్ట్ అయితే ఉంది చేతిలో. ఇది బ్యాక్ లైట్ కీబోర్డ్ అయితే కాదు, ఎందుకంటే ఇది వైర్లెస్ తోటి వస్తుంది కాబట్టి. మీకు కీబోర్డ్లో కూడా లైట్స్ కావాలి, నాకు బ్యాక్ లైట్ కీబోర్డ్ కావాలి అనుకుంటే కనుక అవి కూడా మీకు మార్కెట్లో దొరుకుతున్నాయి. వాటిని గేమింగ్ కీబోర్డ్స్ అంటున్నారు. అవి కూడా మీకు దొరుకుతున్నాయి, కాకపోతే అవి వైర్ తోటి వస్తాయి. వీటంత కంఫర్ట్ అయితే ఉండదు, ఎందుకంటే వైర్ ఉంటుంది కాబట్టి. సో వాటిని కూడా మీరు కావాలనుకుంటే ఒకసారి ట్రై చేయండి. ఫైనల్గా ఈ ప్రోడక్ట్ని తీసుకోవచ్చా లేదా అని అడిగినట్లయితే ఖచ్చితంగా తీసుకోదగ్గదే అని చెప్తాను. బట్ ప్రైస్ అన్నది ఒక 200-300 ఎక్కువైనట్టు అనిపించింది. ఇది 1000 లోపు వస్తే ఖచ్చితంగా ఇది బెస్ట్ ఎవర్గ్రీన్ ప్రోడక్ట్ అనే చెప్తాను. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అన్నిటికన్నా ముందు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడం ద్వారా నేను పెట్టే అప్డేట్స్ మిస్ అవ్వకుండా మీరు చూడగలుగుతారు. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. రాజు టెక్ ఫ్యాక్ట్స్. బై బై నౌ.